హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బుజ్జి కథలు. అందరూ బాగున్నారా? నేను చాలా బాగున్నాను. ఈ రోజు నేను ఒక కొత్త కథతో మీ ముందుకు వచ్చేసాను. ఈ రోజు మనం చెప్పుకోబోయే కథ పేరు పడవ దొంగిలించిన ముగ్గురు దొంగలు. మరి ఆలస్యం చేయకుండా కథ మొదలు పెట్టేద్దాం. అనగనగా ఒక గ్రామంలో యాదన్న, మల్లన్న, వీరన్న అనే ముగ్గురు దారి దొంగలు ఉండేవాళ్ళు. వేషాలు మార్చుకొని ఊరూరు తిరుగుతూ ఒంటరిగా దారిని పోయే వాళ్ళను అటకాయించి వాళ్ళ దగ్గర ఉన్న విలువైన వస్తువులను, డబ్బు, బంగారం అంతా దోచుకునేవారు. ఒకవేళ వాళ్ళు ఇవ్వడానికి నిరాకరిస్తే వాళ్ళను చంపైనా సరే కావలసింది లాక్కునేవాళ్ళు. అలా ఒకరోజు దొంగతనానికని పొరుగురు వెళ్ళిన వాళ్ళు ఒక నగల వ్యాపారి వద్ద ఎక్కువ మొత్తంలోనే దోచుకుంటారు. ఆ దొంగలను గమనించిన కొంతమంది వ్యక్తులు వాళ్ళను తరుముతూ ఉంటారు. ప్రాణభయంతో ఆ ముగ్గురు దొంగలు ఒక చెట్టు తొర్రలో దాక్కుని ఎలాగోలా తమ ప్రాణాలను కాపాడుకుంటారు. కొద్దిసేపటి తరువాత, ఒరే, ఈ ఆల్టికి మనం ఎట్టో గట్ట ప్రాణాలైతే కాపాడుకున్నాం గాని ఇంకా మనం ఇక్కడే ఉండటం అంత మంచిది కాదేమో అనిపిస్తుందిరా. అవును రోయ్, నువ్వన్నది నిజమే. వెంటనే మనం ఇక్కడి నుంచి వెళ్ళిపోవాలా. మీరు ఇక్కడే ఉండండి రోయ్, నేను వెళ్ళి జనాలందరూ వెళ్ళిపోయారేమో చూసి వస్తా. అలా మల్లన్న చెట్టు తొర్రలో నుంచి బయటికి వచ్చి చూస్తాడు. కానీ అక్కడ జనాలెవరూ ఉండరు. ఒరే, జనాలందరూ వెళ్ళిపోయినట్టున్నారు, మనం వెళ్దాం రండ్రా. అలా ఆ ముగ్గురు దారి వెంట మాట్లాడుకుంటూ వెళ్తూ ఉంటారు. ఒరే మల్లన్న, మనం ఈ ఊరి నుండి బయటికి పోవాలంటే ఆ నది దాటాల్సిందేరా. అదొక్కటే మనకున్న దారి. ఎందుకురా అట్ట కంగారు పడతావు? నది ఒడ్డున ఏదొక పడవ ఉంటదిలేరా. అదే కదరా నా భయం. ఆ పడవలో ఎవరైనా మనల్ని గుర్తుపడితే ఎట్టారా? చంపి పారేరు. చంపుతారు. మనం దొంగలమని మన ముఖాల మీద రాసుకున్నాం. మరి నువ్వొకడివి, ఉత్త భయస్తుడివి. ఇట్టా ఉంటే ఎట్టా బతుకుతావురా? అలా మాట్లాడుకుంటూ ఆ ముగ్గురు నది దగ్గరికి చేరుకుంటారు. అక్కడ ఒకే ఒక పడవ, ఆ పడవ నడిపే అతను తప్ప వేరే ఎవ్వరూ ఉండరు. ఒరే యాదన్న, ఎవరో మనల్ని చూసి గుర్తుపడతారు, చంపుతారు అన్నావు కదరా. ఇప్పుడు చూడు, ఇక్కడ ఒక్కడు కూడా లేడు. ఎవరు లేరంటావేంద్రా? పడవ నడిపేవాడున్నాడు కదా. నీ భయం సంతకెళ్ళా. ఒక్క మాట మంచిగా రాదంట్రా నీ నోటి నుండి. వాడి మాటలకేం గాని మల్లన్న, ముందు మనం ఎన్ని నుంచి వెళ్ళే సంగతి చూడు. మల్లన్న పడవ నడిపే అతని దగ్గరికి వెళ్తాడు. ఓ అన్న, పడవ తీవా, మేము ఆవలి ఒడ్డుకి పోవాలి. అందరూ ఆవుల ఒడ్డుకే వెళ్తారు పడవెక్కి. ఏడే ఉండాలంటే పడవ ఎక్కడం దేనికి? మంచి సరదా మనిషిలా ఉన్నావే. సరే గాని మా ముగ్గురికి ఎంత తీసుకుంటావేంది? తలకాయకు 100 ఇవ్వండి. మరీ అంత ఎక్కువేందయ్యా? ఇంకో మాట చెప్పు. బేరాలు లేవండి. మీకెట్ట ఉంటే ఎక్కండి, లేదంటే ఇంకో పడవ వచ్చేదాకా ఇక్కడే ఆగండి. వీడితో బేరాలాడుతూ ఇంకా ఇక్కడే ఉంటే ఎవరొకరు వచ్చి గుర్తుపెట్టే ప్రమాదం ఉంది. వీడికి ఎంతో కొంత చెప్పి వెంటనే ఇక్కడి నుంచి వెళ్ళిపోవాలి. సర్లే, మా అవసరం అలాంటిది. ఒరేయ్ రండ్రా, పడవ ఎక్కుదాం. అలా ఆ ముగ్గురు పడవలోకి ఎక్కి కూర్చుంటారు. కానీ పడవ ముందుకి కదలదు. ఓ అన్న, పడవతి, మేము అర్జెంటుగా వెళ్ళాలి. ఓ 10 మంది అయినా ఎక్కందే, పడవ యాడికి కదలదు. ఇందాక నుంచి చూస్తున్నా ఎంది డ్యాసాలు అని మల్లన్న ఎంతో కోపంతో కత్తి పట్టుకొని పడవ నడిపేవాడు గొంతు దగ్గర పెడతాడు. వెంటనే పడవ తీస్తావా, లేదా నీ ప్యానాలు ఇప్పుడే గాల్లోకి వదిలేస్తావా? తీస్తాను, వెంటనే తీస్తాను. ముందు కత్తి లోపల పెట్టండి అయ్యా, నీకు పుణ్యం ఉంటుంది. వెంటనే తీయాలి. వెంటనే తీస్తాను బాబు అంటూ ఎంతో భయంతో పడవ తీస్తాడు అతను. అలా కొద్దిసేపటికి వారంతా నది మధ్యలోకి చేరుకుంటారు. రే మల్లన్న, ఇంతకీ ఈరోజు మన కలెక్షన్ ఎంత వచ్చి ఉంటదంటావు? బాగానే వచ్చుంటది లేరా. అయినా అవన్నీ ఇప్పుడెందుకు? ఇంటికి వెళ్ళాక నిదానంగా లెక్కలు అవన్నీ చూసుకుందాం. అదంతా నాకు తెలియదురా. అప్పుడు దాకా నేను ఆగలేను. ముందు మన దగ్గర ఎంత ఉందో ఒకసారి లెక్క చూసుకుందాం. ఈడు ఈ నెల లేడు గాని
డబ్బులు అయి లెక్క చూసుకుని పనిలో పని ఎవరి వాటా వాళ్ళు ఇక్కడే పనిచేసుకుందాం. ముందా పెద్ద మూటిప్పురా. ఈ మూటలో ఎంత బంగారం ఉందిరా. ఇవాళ మన పంట పండిందిరో. అవునరో, ఈ దెబ్బతో ఇంకో 4 రోజులు మనం ఏ దొంగతనాలకి పోగలేదురా. అలా ఆ ముగ్గురు తమరు దోచుకున్న ధనాన్ని చూసుకొని సంతోషిస్తూ ఎవరి వాటా వాళ్ళు పంచుకుంటూ ఉంటారు. ఆ పడవ నడిపేవాడిని చూస్తుంటే నాకేదో అనుమానంగా ఉందిరా. ఈ పాటికి మనం దొంగలమని ఎప్పుడో కనిపెట్టేస్తుంటాడు. తీరా మనం ఆవిరి ఒడ్డుకు చేరుకున్నాక మన గురించి పోలీసులకు ఫిర్యాదు చేస్తాడేమారా. నువ్వన్నది నిజమేరో. వీడి చూపు చూస్తే నాకు అనుమానంగానే ఉంది. ఇందాకే వీడి కత్తి చూపించి బెదిరించాను కదా, అదంతా మనసులో పెట్టుకొని నిజంగానే మన గురించి పోలీసులకు ఫిర్యాదు చేస్తాడేమోరా. అంతవరకు ఈడు బతికొండాలి కదరా. నువ్వు ఆగరా. ఇప్పుడు ఆయన చంపితే పడవెవర్రా నడిపేది? పడవ నడపడం ఏమైనా బెమ్మ విద్యారా? ఆ కనిపించే తెడ్డును పట్టుకొని ముందుకి వెనక్కి అందమే కదా. ఆ మాత్రం నేను చేయలేనా ఏమి? అది నువ్వు అనుకున్నంత తేలికేం కాదురా. నా మాట నువ్వు వెళ్ళొద్దురా. ముందు మీరు సరుకు సరిగ్గా పంచండిరా, నేను వెళ్ళి ఆడ సంగతి చూస్తా అని ఆవేశంగా పడవ నడిపేవాడి దగ్గరికి వెళ్లిన వీరన్న తెడ్డుని అతని చేతిలో నుండి బలవంతంగా లాక్కొని అతన్ని కొట్టి బలంగా నీళ్ళలోకి తోసేస్తాడు. తెడ్డుని చేతిలో పట్టుకొని ముందు నుండి వెనక్కి అంటూ ఉంటాడు. దాంతో పడవ ముందుకు వెళ్తుంది. ఒరేయ్ చూడండిరా, నేనెంత స్పీడ్గా పడవ నడుపుతున్నాను. ఇటైతే మనం ఇంకా తొందరగా ఇంటికి చేరుకోవచ్చు. నిజమేరా, వాడికన్నా నువ్వే బాగా నడుపుతున్నావు. అలా ఆ ముగ్గురు సరదాగా మాట్లాడుకుంటూ వెళ్తూ ఉంటారు. కొంత దూరం వెళ్ళాక పెద్ద గాలి వాన మొదలవుతుంది. వీరన్నకి పడవ ఎలా ముందుకు తీసుకెళ్లాలో అర్థం కాక హోరు గాలికి ఒక్కసారిగా తన చేతిలోని తెడ్డుని వదిలేస్తాడు. ఇంకేముంది, ఆ గాలి వానకి పడవ కాస్త బోల్తా పడుతుంది. డబ్బు బంగారంతో పాటు ఆ ముగ్గురు దొంగలు ఆ నదిలోనే పడి ఈత రాక మరణిస్తారు. మరుసటి రోజు ఉదయం నదిలో పడవ బోల్తా పడి మరణించిన ముగ్గురు దొంగలు అని పేపర్లో వస్తుంది. పడవ యజమాని టీ కొట్టు దగ్గర కూర్చొని టీ తాగుతూ ఉంటాడు. పడవ నడిపేవాణ్ణి వీరన్న నదిలోకి తోసేయగానే ఎలాగోలా ఈదుకుంటూ యువతలి ఒడ్డుకు చేరుకుంటాడు. ఆ ముగ్గురు దొంగల మరణ వార్త ఎవరో పేపర్ చదువుతూ ఉంటే వింటాడు. ఏది ఆ పేపర్ ఇట్లా ఒకసారి చూడనివ్వండి అని ఆ పేపర్లోని ఫోటోని చూసి తన పడవను ఆ ముగ్గురు దొంగల శవాలను గుర్తుపడతాడు. ఇది నా పడవ. వీళ్ళు ఈ దొంగలు నిన్న సాయంత్రం నా పడవెక్కి నది మధ్యలోకి వెళ్ళగానే నన్ను కొట్టి నదిలోకి తోసేశారు. నిన్నేంటయ్యా, నిన్ననే నన్ను కూడా కొట్టి నా దగ్గర ఉన్న డబ్బు బంగారం దోచుకెళ్లారు. నోరు లేని అమాయకుల్ని దోచుకొని వాళ్ళేదో సుఖపడదామనుకున్నారు. దేవుడు అన్ని చూస్తూ ఊరుకుంటాడా ఏమి? అందుకే తగిన శాస్తి చేశాడు. పీడ విరగడయింది. ఈ కథ కనుక మీకు నచ్చినట్లయితే వెంటనే ఈ వీడియోని లైక్ చేయండి. ఇలాంటి మరిన్ని మంచి మంచి కథల కోసం మా బుజ్జి కథలు యూట్యూబ్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.